여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 2강 1번을 보도록 하겠습니다. 여러분의 안락지대는 여러분 주변에 있는 보이지 않는 장벽과 같습니다. 만일 여러분이 머무르게 된다면 이거죠. 그 다음에 이 위치는요. Your comfort zone을 가리킵니다. 그 안락지대 안에 여러분이 머무르게 된다면 여러분은 편안하게 느낄 겁니다. 됐나요? 여러분의 컴포트 존은 여러분 주변에 있는 보이지 않는 장벽과 같습니다. 만일 여러분이 여러분의 그 안락지대 안에 머무르게 된다면 여러분은 편안하게 느낄 겁니다. 여러분의 안락지대와 여러분의 자신감은 서로 연결되어 있습니다. 그것은 무엇이냐면요. Your comfort zone이에요. 여러분의 안락지대 바깥으로 걸어 나가 보세요. 그러면 여러분은 불편하고 두려움을 느끼게 될 겁니다. 여기는 이제 명령문 and 구문이죠. or를 쓰면 안 됩니다. 명령문 and는 뭐뭐 해라. 그러면 뭐뭐 할 것이다니까 if you step outside it, 그 다음에 you feel uncomfortable and fearful 이렇게 고쳤을 수 있습니다. 하지만 여러분의 안락지대는 고정되어 있지 않습니다. 만일 여러분이 끊임없이 머물러 있다면 여러분의 안락지대 안에 머무르게 된다면 그 안락지대는 여러분의 안락지대는 쪼그라듭니다. 줄어듭니다. 그리고 채웁니다. fill A with B. A를 B로 채우다라는 뜻이에요. 그리고 채웁니다. 여러분을 두려움으로. 어떤 두려움이냐? 것이죠. 존재하다. 요거는 your comfort zone이에요. 여러분의 안락지대 바깥에 존재하는 것에 대한 두려움으로 여러분을 채우게 됩니다. 됐죠? 그리고 나면 여러분의 자신감은 줄어들겠죠. 다시 한번 해볼까요? 만일 여러분이 끊임없이 머무른다면 여러분의 안락지대 안에 머무르게 되면 여러분의 안락지대는 줄어들게 돼요. 그리고 채웁니다. 여러분을 안락지대 바깥에 존재하는 것에 대한 두려움으로 여러분을 채우게 돼요. 그리고 나면 여러분의 자신감은 줄어들겠죠. 만일 여러분이 여러분의 안락지대 바깥으로 걸어 나가게 된다면 그리고 무언가를 한다면 요거는 이제 be fearful of, nervous about 요걸 한 큐에 보세요. 하나의 동사로 보세요. 여러분이 두려워하거나 불안해해요. 하는 것을. 여러분이 하기를 두려워하거나 불안해하는 무언가를 하세요. 됐죠? 그럼 다시 한번요. 만일 여러분이 여러분의 안락지대 바깥으로 걸어 나가고 여러분이 하기를 두려워하거나 불안해하는 어떤 것을 하게 된다면 그렇게 되면 여러분의 안락지대는 확장돼요. 자동사입니다. 그리고 여러분의 자신감은 증가하게 됩니다. 자동사예요. 시도해보세요. 새로운 무언가를. Nothing, everything, something, anything은 형용사가 뒤에서 수식하는 거 알죠? 그래서 새로운 무언가를 시도해보세요. 뭐뭐 하기 위해서 그리고 뭐뭐 하기 위해서 확장시키기 위해서 여러분의 안락지대를 그리고 증가시키기 위해서 여러분의 자신감을 다시 한번요. 여러분의 안락지대를 확장시키고 여러분의 자신감을 증가시키기 위해서 새로운 무언가를 시도하세요. 새로운 무언가를 시도하는 것은 줄여줍니다. 여러분의 한계를. 그리고 여러분은 살게 될 겁니다. 여러분의 삶을 더 적은 장애물을 가지고 장벽을 가지고 이래 되죠. 다시 한번요. 새로운 무언가를 시도하는 것은 동명사가 주어가 돼 있으니까 3인칭 단수니까 일반 동사 현재형 s 붙이는 거예요. 새로운 무언가를 시도하는 것은 줄여줍니다. 여러분의 한계를 줄여줍니다. 그리고 여러분은 더 적은 장벽,
더 적은 장애물을 가지고 여러분의 삶을 살게 될 것입니다. 전체적인 내용 정리를 한번 해보겠습니다. 이제 키워드로 정리를 한번 해볼게요. 안락지대는 보이지 않는 장벽이에요. 그래서 편안해요. 그 안에 있으면. 근데 안락지대와 자신감은 연결되어 있습니다. 만약 여러분이 그것 밖에, 안락지대 밖으로 가면 불편하고 두려움을 느끼게 되죠. 그런데 문제는 이 안락지대가 고정되어 있지 않아요. 그래서 계속 안에 머물러 있기만 하면 그 안락지대가 줄어들게 됩니다. 그래서 여러분이 바깥에 대한 어떤 것을 공포스럽게 여기게 만들고 그러면 여러분의 자신감은 점점 줄어들겠죠. 그러니까 여러분들은 어떻게 하셔야 되냐? 바깥 안락지대 밖으로 나가야 돼요. 그래서 그러면 안락지대가 확장이 되겠죠. 그렇게 되면 여러분의 자신감도 증가한다는 거예요. 그렇다면 안락지대를 확장하는 방법이 무엇인가? 그리고 자신감을 증가시키는 방법이 무엇인가? 그거는 새로운 무언가를 시도하라는 것이죠. 그래서 새로운 무언가를 시도하는 것은 여러분의 한계를 줄여주고요. 그 다음에 장벽이 더 적은 장벽을 가지고 여러분이 삶을 살아갈 수 있도록 도와준다는 거예요. 결국은 안락지대에 머물지 말고 새로운 무언가를 시도해서 여러분의 안락지대를 확장시키고 여러분의 자신감을 증가시키라는 게 이 글의 주요 골자입니다. 네, 지금까지 공부한다고 고생 많으셨고요. 시청해 주셔서 감사합니다.